ทุกมื้อนี้สอนตัวเองเสมอว่าจะเป็นคนที่เฒ่าและเบาไปหน้า คือพยายามบ่เก็บเรื่องทุกข์มาใส่ใจ สร้างไดอารี่ ภาพทรงจำดีๆ บันทึกไว้ในชีวิต สิ่งแวดล้อมมันจะมีทั้งคนฮักและก็คนซังเป็นเรื่องธรรมดา ในเมื่อบังคับให้คนมาฮัก และก็ห้ามให้เขามาซังเฮาบ่ได้ ก็เลยได้แต่ปล่อยวาง สิ่งใดเฮาผิดก็ขอโทษ สิ่งใดเขาพลาดก็ต้องให้อภัย หลีกที่สุดคือการสร้างหนี้ บ่จำเป็นจริงๆ ก็จะบ่ไปยืมไผ และอธิษฐานจิตว่าอย่าให้ไผมายืมเฮา จึงบ่ต้องมามีปัญหากันในภายหลัง ต้องเข้มแข็งและฝึกปฏิเสธคนให้เป็น นอกจากนั้นอย่าลืมว่าสุขภาพเฮาก็สำคัญ ต้องซ้อมเข้มแข็งให้ได้ทั้งกายและใจ เรื่องทุกข์ๆ บ่เก็บมาใส่ใจ ใจเฮาก็บ่ป่วย ใจป่วย กายก็ป่วยตาม โรคภัยไข้เจ็บที่เฮาเป็นอยู่ ส่วนหนึ่งก็มาจากความเครียด สั่งสมเรื่องราวที่ทุกข์ใจ โดยที่บ่ปล่อยวาง ใจก็ไปดึงดูดเรื่องบ่ดีเข้ามาในชีวิต ทุกข์ใจก็บ่มีไผทุกข์แทนได้ ป่วยกายก็บ่มีไผมา